దేవుని నామానికి మహిమ కలుగును గాక. మార్కు సువార్త 4వ అధ్యాయం 35వ వచనం నుండి 41వ చదువుకుందాం. మార్కు సువార్త 4వ అధ్యాయం 35 నుంచి. ఆ దినమే సాయంకాలం అయినప్పుడు ఆయన అద్దరికి పోదుమని వారితో చెప్పగా, వారు జనులను పంపివేసి ఆయనను ఉన్నపాటున చిన్న దోణిలో తీసుకుని పోయిరి. ఆయన వెంబడి మరికొన్ని దోణెలు వచ్చెను. అప్పుడు పెద్ద తుఫాను రేగి ఆయన ఉన్న దోణి మీద అలలు కొట్టినందున దోణె విడిపోయెను. ఆయన దోణె అమరమున తలగడి మీద తలవాల్చుకొని నిద్రించుచుండెను. వారు ఆయనను లేపి, బోధకుడా, మేము నశించిపోచున్నాము, నీకు చింత లేదా అని ఆయనతో అనిరి. అందుకు ఆయన లేచి గాలిని గద్దించి, నిశ్శబ్దమై ఊరుకుండుమని సముద్రముతో చెప్పగా గాలి అణిగి మిక్కిలి నిమ్మలమాయెను. అప్పుడు ఆయన, మీరెందుకు భయపడుచున్నారు? మీరింకను నమ్మిక లేక ఉన్నారా అని వారితో చెప్పాను. వారి మిక్కిలి భయపడి, ఈయన ఎవరో, గాలియు సముద్రమును ఈయనకు లోబడుచున్నామని ఒకనితో ఒకడు చెప్పుకొనిరి. థ్యాంక్ యూ బాబు, గాడ్ బ్లెస్ యూ. చదవబడిన లేఖన వాక్య భాగం మనలో అనేక మందికి తెలుసు. ఈ సందర్భం ప్రభువారు భూమి మీద ఉన్నప్పుడు పరలోక రాజ్య సువార్త అందిస్తున్న దినాల్లో ఆయన శిష్యులతో కలిసి ఒకరోజు సాయంకాలము ఆ నీరున్న లేకపోతే ఆ నది ఉన్న లేకపోతే సముద్రం ఉన్న దగ్గరికి వెళ్ళినప్పుడు ఆయన అన్నారు, మనం ఈ ప్రక్కన ఉన్నాం కదా, ఆ ప్రక్కకు వెళ్దాం, అద్దరికి వెళదాం. ఇది మనకి అందరికి అనుభవమే. గోదావరి దాటినప్పుడు కానీ, కృష్ణానది దాటినప్పుడు కానీ పడవలు ఎక్కి మనం అవతలకి వెళ్తూ ఉంటాం, అద్దరికి వెళ్తూ ఉంటాం. అట్లాగే యేసు ప్రభు వారు కూడా అక్కడ ప్రజలను పంపివేసి ఆయనను ఉన్నపాటున చిన్న దోణిలో తీసుకెళ్ళిపోయారు. వారు దోణికారు వెళ్తున్నారు. ఆయన వెంబడి మరికొన్ని దోణులు వచ్చాను. ఆయన బిడ్డలారా, ఆయన దోణిలో ఆయన ఉన్నారు, కొందరున్నారు. ఆయన వెంబడి మరికొన్ని దోణులు వచ్చాను. గమనించండి. అప్పుడు పెద్ద తుఫాను రేగి ఆయన ఉన్న దోణి మీద అలలు కొట్టినందున ఆ దోణి నిండిపోయేను. ఇక్కడ చాలా జాగ్రత్తగా ఆలోచించండి. మరికొన్ని దోణులు ఉన్నాయి, ఈయనెక్కిన దోణి కూడా ఉంది. ఆ సమయంలో పెద్ద తుఫాను రేగి ఆయన ఉన్న దోణి మీద అలలు కొట్టినందున, ఆయన ఉన్న దోణి. ఇక్కడ గమనించండి. మనం అనుకుంటూ ఉంటాం, మనకి ఏ ఇబ్బంది లేదు, ఏ భయం లేదు, మన మీదకి అలలు రావు అని ధైర్యంగా ఉంటాం కదా. మన చిన్నగా పిల్లలు ఉన్నప్పుడు తండ్రి కనుక ఆఫీస్ నుంచి ఆలస్యంగా వస్తే భయపడుతూ ఉంటారు. తండ్రి వచ్చిన తర్వాత ఇంకా హాయిగా నిద్రపోతూ ఉంటారు కదా. తండ్రి మీద ఉన్నట్టు విశ్వాసం. ఇక్కడ వారున్నారు, ఆయన ఉన్న దోణి మీద అలలు కొట్టినందున దోణి నిండిపోయింది. ఇక నిండిపోయినటువంటి దోణి ఏమైపోవాలి?
మునిగిపోవాలి కదా, మొలగలేదు. నిండటం అనేది ఎక్కడైనా సంభవిస్తే అది మునిగిపోద్ది అంతే. కానీ అది మునిగిపోలేదు. కారణం మనం ఆలోచిస్తే ఎవరున్నారో ధోనిలో? యేసయ్య ఉన్నారు. అలలైతే వచ్చాయి, దోనంతా నీటితో నిండిపోయింది. మరి వాళ్ళు పీకిలే కనపడుతుందేమో పైకి నిండిపోతే. ఆ నిండిపోయినటువంటి ఆ ధోని మునిగిపోలేదు గల కారణం ఏంటి? ఆ ధోనిలో ఆయన ఉన్నారు. ఓకే, అట్లా చెప్పు. ఆయన ఏం చేస్తున్నారు? ధోని అమరమున తలగడ మీద తలవాల్చుకొని నిద్రించుచుండెను. మరి అది నిండిపోతే ఇంకా ఆయన నిద్రించడానికి లోపల ఎక్కడ స్థలం ఉందో నాకు అర్థం కావట్లేదు, కానీ ఆయన నిద్రిస్తున్నారు. ఆయనకి అసాధ్యమైనదంటూ ఏమీ లేదు. లోయల్లో, లోతుల్లో, ఎక్కడైనా నీటిలో, పర్వతాల మీద, ఎక్కడైనా గాలిలో, ఎక్కడైనా సరే ఆయన సురక్షితంగా ఉండగలరు. ఎందుకు? ఆయన సృష్టికర్త కాబట్టి. అది నిండిపోయింది, ఆయనేమో నిద్రపోతున్నాడు. ఈ సందర్భంలో నేను హై స్కూల్లో ఉన్న దినాల్లో నాకు ఒక సంఘటన గుర్తొస్తుంది. మేము ఒకసారి ఈస్ట్ గోదావరిలో చదువుతూ ఉండేవాడిని. సెకండ్ ఫిల్లో 7th క్లాసు. ప్రభాత్ సర్కస్ అని నరసాపురంలో వేస్తూ ఉంటే స్టూడెంట్స్ అందరినీ కూడా ఒక లాంచీలో తీసుకుని గోదావరి మీదుగా తీసుకెళ్లారు. అక్కడ సర్కస్ చూసాము. తిరిగి వస్తున్నప్పుడు ఆ గోదావరి నదిలో ఆ లాంచి దేనికి గుద్దుకుంది కానీ దాని నిండా నీళ్లు వచ్చేస్తున్నాయి. అందరూ స్టూడెంట్స్ ఉన్నాం, అందరూ చిన్న చిన్న పిల్లలు, 7th క్లాస్ అంటే. అది నిండిపోతుంటే మేము ఎట్లాగా అయిపోయామంటే చాలా బెంబేలం అయిపోయాం. గోదావరి అంటే చాలా డీప్ గా ఉంటుందండి, సముద్రం ప్రక్కనే ఉంటుంది. అది మునిగిపోయిందా? ఆ రోజున నేను కూడా చనిపోయి ఉండేవాడిని. ఆ రోజు ఈత ఎక్కడ వస్తుంది మనకి? అది మునిగిపోవటానికి సిద్ధంగా ఉంటే ఆ యొక్క లాంచీ నడిపే వ్యక్తి ఒక ఆలోచన ఇచ్చాడు. అరే బాబు, మనందరం కూడా ఈ నీటిని తోడేద్దాం బయటికి అని ఏదేదో ఇచ్చాడు, బయటికి నీళ్ళు తోడటానికి. అందరూ కూడా కలిసి ఏం చేశారంటే ఆ దాంట్లోకి వచ్చిన నీటిని బయటికి తోడేశారు. తోడేటప్పటికి ఆ యొక్క స్టేమరు తేలికై పైకి తేలింది. అంటే ప్రభువుని ఎరిగిన బిడ్డలము ఆ రోజుల్లో రాని ప్రార్థనలు కూడా, ప్రభా యేసయ్య మమ్మల్ని క్షమించు, మమ్మల్ని రక్షించు, మునిగిపోతున్నాం అని ప్రార్థనలు కూడా చేశాం భయముతోటి. ఆ ప్రార్థన విని ఆ యొక్క లాంచి పైకి తేలింది, మరలా చక్కగా దరికి చేరం. సో నేను ఎందుకు చెప్తున్నానంటే, ఆయన ఉన్న ధోనిలో అలలు కొడతాయా? నిండిపోతాయా? ఆయన ఉన్న ఇంటిలో శోధనలు వస్తాయా? రోగాలు వస్తాయా? సమస్యలు వస్తాయా? మనం అనుకుంటూ ఉంటాం, ఆయన తోడుగా ఉంటే నాకు ఏమి జరగదని హాయిగా నిద్రపోతూ ఉంటాం. కానీ 2 విధాలుగా వస్తూ ఉంటాయి శోధనలు. ఒకటి ఏంటంటే, మన యొక్క విశ్వాసాన్ని పరీక్షించటానికి దేవుడే కొన్ని శోధనలు ఎలవ చేస్తాడు. ఇక తర్వాత మన వాడు ఉన్నాడు కదా, వాడు సాతాను గాడు. వాడు మనం భయపెట్టి మన విశ్వాసం దొంగిలించి మళ్ళీ ఏదో విధంగా మనల్ని చంపడానికి ప్రయత్నం చేస్తూ ఉంటాడు వాడికి కూడా. అయితే వాడు చేసే ప్రయత్నాలు దేవునికి తెలియదా? అన్నీ తెలుసు, ప్రతిదీ తెలుసు. తన విశ్వాసులకే కాదు, ప్రతి మనిషికి ఎప్పుడు ఏది జరుగుతుందో అవన్నీ కూడా ఆయనకు తెలుసు. మరి ముఖ్యంగా
విశ్వాసులకు ఏమి జరుగుతుందో ఆయనకి తెలుసు. వారి శిష్యులు. మనం శిష్యులమా లేకపోతే కాదా? మన శిష్యులమేనా? ఏ బాబు డాక్టర్ గారు, మన శిష్యులమేనా? ఆయన కుమారులమేనా? ఆయన కుమార్తెలమేనా? ఆయన సొత్తైన వారమేనా? మనమంటే ఆయనకి ఎంత ఇష్టమో మనందరికి తెలుసు. ఎందుకో తెలుసా? మనల్ని కాపాడు వాడు కునికడు, నిద్రపోడు, మన చుట్టూ కంచి వేస్తూ ఉంటాడు. దేవుని ప్రియమైన బిడ్డలారా, మనము ఆయన బిడ్డలము కాబట్టి ఒకవేళ శోధన వచ్చినప్పటికీ కూడా ఏం చేస్తామండి? ఆయన లేపుతాడండి పైకి, విడిచిపెట్టడండి. విడిచిపెట్టే దేవుడు కాదు. అయితే ఆయన ఈ సందర్భంలో మరి తలగడ మీద తలవాల్చుకొని నిద్రించుచుండెను. ఒక ప్రక్కనేమో మనల్ని కాపాడువాడు కునుకొని నిద్రపోవడం చెప్పుకుంటుంటే ఈయనేంటి నిద్రపోతున్నాడు ఇక్కడ? వీళ్ళంతా నిండిపోయింది, సమస్య వచ్చేసింది, మునిగిపోయే పరిస్థితి వచ్చింది. ఈ నిద్రపోతుంటే వారు చూచి ఆయన లేపి, నీకు చింత లేదా బోధకుడా? వీరు ఏమని పిలిచారండి యేసయ్యని? ఏమని పిలిచారు బాబు? సార్ నాగేశ్వర గారు ఏమని పిలిచారు? బోధకుడా అని పిలిచారు. బోధకుడా వారి దృష్టిలో ఈయన బోధించేవాడు మాత్రమే అనుకున్నారేమో. రక్షకుడా అనలేదు, యేసు అని అనలేదు. వాళ్ళు అన్నది ఏంటంటే, ఓ టీచర్. వారికి ఉన్న అండర్స్టాండింగ్ ఏంటంటే ఈయనొక బోధకుడు, ఈయనొక బోధకుడు. కాబట్టి ఈ బోధకుడికి చింత లేదా అని వారు అడిగితే, బాబు నీ చింత యావత్తు నా మీద వేయమని చెప్పాను కదా. ప్రయాసపడి భారం మోసుకొని పోతున్న సమస్తమైన వాళ్ళారా నా యొద్దకు రండి అని మిమ్మల్ని పిలిచాను కదా. అడుగుడి మీకు ఇవ్వబడని చెప్పాను కదా. అడుగు ప్రతివాడు పొందుకుంటాడని చెప్పాను కదా. భయపడకడని అనేక సార్లు చెప్పాను కదా. అవన్నీ మీకు గుర్తురావా? మీరు నాతో ఉండగా మీకు ఎందుకు భయం? నాతో ఉండగా మీకు ఎందుకు భయం? వీరేమో నీకు చింత లేదా అంటే, దేవుని ప్రియమైన బిడ్డలారా, క్రీస్తు ప్రభువారి లోకానికి రావటానికి కారణం ఆయన చింతించుట వలన మన భారమంతా ఆయన మీద వేసుకొని మన ప్రాణాన్ని కాపాడి పరలోక రాజ్యములో తీసుకెళ్ళటానికి తన జీవితాన్ని మన కొరకు సమర్పించుకుని వచ్చిన ప్రభువారికి మనకేమవుతుందో తెలియదా? ఈ రోజుల్లో అసలు ఎవరమైనా పీస్ ఆఫ్ మైండ్తో జీవిస్తున్నామా? ఎవరని చెప్పండి. ఎవరైనా సరే నేను చాలా సంతోషంగా ఉన్నానండి అని చెప్పగలండి ఎవరో తెలుసా? ఎవరో తెలుసా? క్రీస్తునందు సంపూర్ణముగా జీవించే వారు మాత్రమే చెప్పగలరు. క్రీస్తునందు సంపూర్ణముగా జీవించే వారు మాత్రమే చెప్పగలరు కదా. పౌలు శీలను బంధించి చెరసాల్లో వేశారు. ఇక తెల్లవారితే వాళ్ళు చంపేస్తారు. వీళ్ళేం చేస్తున్నారు? ఏం చేస్తున్నారండి? పాటలు పాడుతున్నారండి. పాటలు పాడుతున్నారు. ఎందుకు పాటలు పాడుతున్నారు? మా జీవము దేవునితో కూడా దాచబడి ఉన్నది. ఫినిష్, అంతే. మా జీవము దేవునితో కూడా దాచబడి ఉన్నది. మా దినములన్నీ కూడా లిఖించబడి ఉన్నవి. మేమెందుకు భయపడాలి? మేమెందుకు భయపడాలి అని భయము మాని హల్లెలూయా స్తుతి పాట పాడుతున్నారు. అట్లా పేతురు గారి విషయంలో గమనించినట్లయితే అంతకు ముందు రోజే యాకోబు గారిని చంపేశారు ప్రభుత్వం వారు. ఆ తర్వాత పేతురు గారిని కూడా పట్టుకుని ఆయన జైల్లో వేస్తే ఈయన ఏం చేస్తున్నాడు? సైనికుల యొక్క కాళ్ళ మధ్యలో హాయిగా నిద్రిస్తున్నాడు. తెల్లవారితో చంపుతారు కానీ హాయిగా నిద్రిస్తున్నాడు. ఎందుకు? యేసయ్యా నీ ఉంటే నాకు చాలు యేసయ్యా, నీ వెంటే నేను ఉంటానేసయ్యా.
నీ మాట చాలు, నీ నీడ చాలు, నీ తలంపులు చాలు, నీ క్రియలు చాలు, నీ రక్షణ నాకు చాలు. సైనికుల మధ్యలో నిద్రిస్తున్నాడంటే ఎంత ధైర్యం ఉండాలండి? ఈ రోజుల్లో నిద్రపోయే వాళ్ళు ఎవరైనా కనబడుతున్నారా? ఫుల్గా నిద్రపోతున్నామా? ఎప్పుడు తెల్లవారుతుందో, ఎప్పుడు నైట్ అయిపోతుందో, టకటక అయిపోతున్నాయి. కానీ నిద్ర చాలా మందికి లేదండి ఈ రోజుల్లో. ఎవరికి ఉండదో తెలుసా నిద్ర? భయము, ఆందోళన. వారి స్వశక్తి మీద ఆధారపడేవారు. ఈ కరోనా వ్యాధి నాకు వచ్చేస్తుందేమో అన్న భయము. అసలు కరోనా వ్యాధి అంట ఎందుకు వస్తుంది తెలుసా? భయపడే వారికి ముందు వస్తుంది. భయపడే వారికి ముందు వస్తుంది. భయం లేకుండా కరుణ, నేను ఎవరిని కలిగి ఉన్నాను? కరుణామయిని కలిగి ఉన్నాను. నా మీద నీకేమాత్రం అధికారం లేదు, నా దగ్గరికి రావడానికి వీల్లేదు. ఎందుకో తెలుసా? నాలో ఉన్నవాడు లోకంలో ఉన్నవాడు కంటే గొప్పవాడు కాబట్టి నీకేం అధికారం లేదు. ఒకవేళ నన్ను తట్టితే అది దేవుడి చిత్తమై ఉంటుంది. దేవుడి చిత్తమైతే తగిన కాలములో ఆయన నాకు మేలు చేస్తాడు. దానివల్ల నేను బుద్ధి తెచ్చుకుంటానికి, మేలు పొందటానికి, ఇంకా 30 నుంచి 60 వరకు, 60 నుంచి 100 పెరగడానికి ఈ బలహీనత వచ్చిందే గాని నన్ను చంపడానికి కాదు. ఒకవేళ చనిపోయినా, అబ్బా ఎంత అదృష్టం ప్రభులో ఉన్నవారికి. ఒకవేళ పనికొస్తే మాత్రం ఆయన చంపడు. ఎవరికి? పరిచర్యలో పనికొచ్చేవాడు. పనికి రాకపోతే తీసుకెళ్తాం. కాబట్టి మనము భయపడవలసిన పని లేదు. ఎందుకంటే ఈయన వచ్చింది మన భయాన్ని తీసివేయ, మన చింతంతా తీర్చివేయ, మన భారమంతా ఆయన వేసుకుంటాను కదా. కాబట్టి భయపడటానికి వీల్లేదు. వీళ్ళు అడుగుతున్నారు, బోధకుడా అంటే మనము కూడా ఒకవేళ ఆయన ఎద్దకు వెళ్ళి ఏదో ప్రార్థన చేయమన్నాడు కదా అని ప్రార్థన చేయటానికి అది కాదు. మనం అడిగినది పొంది ఉన్నాము అంతే. నేను పొంది ఉన్నాను. అది ఎంత వ్యాధి వచ్చినప్పటికీ కూడా నాలో అది ఉంటే మనలో ఒక ఆయన ఉన్నాడు. ఎవరు చెప్పండి? ఆయన మనలోకి ఆయన ఉన్నాడు. ఎవరైనా? సూపర్ స్పెషాలిటీ డాక్టర్, పరమ వైద్యుడు. ఆయన పొందిన దెబ్బల చేత మన స్వస్థత ఉన్నది. మనకు వచ్చేసిందేమో అంటే వచ్చేస్తుంది. అది ఎక్కడ వస్తుందని నా దగ్గర రావటానికి వాడికి ఎక్కడ ధైర్యం అండి? నేను కాదు దావీదు యవ్వన కాలంలో ఉన్నప్పుడు చెప్పిన మాట ఏమిటి? ఆ గొలియాతు మీద యుద్ధానికి వెళ్ళినప్పుడు ఒక మాట అన్నాడు. ఆ గొలియాతు 6 అడుగులు 3 అంత హైట్ ఉన్నాడు. చాలా బలంగా ఉన్నాడు. చాలా హేళనగా దావీదు వైపు చూస్తున్నాడు. ఇది దావీదు దేవుని యొక్క ధైర్యంతో నింపబడినవాడై ఒక మాట అన్నాడు, నేను కాదు ఆయనతో యుద్ధం చేసేది, నేను కాదు యుద్ధం చేసేది, యుద్ధము యెహోవాదే అని ఒడిచేల ఒక్క దెబ్బకే బోర్ల పడ్డాడు ఆ గొలియాత్. మనం ఈ రోజున కూడా ఈ కరోనా వ్యాధిని జయించటానికి వీడు కూడా అటువంటి వాడే. ఎటువంటే భయపెడుతూ ఉంటాడు. భయపడ్డామా మనలో వచ్చేస్తాడు. భయపడితే వచ్చేస్తాడు. భయపడకపోతే అమ్మో ఈ చుట్టూరు కంచె ఉంది, ఈయన చాలా ధైర్యవంతుడు, దేవుని బిడ్డ అని అటు చూసి వెళ్ళిపోతాం కదా. అలాంటి ధైర్యము మనం కలిగి జీవిద్దామా? మన చింత మనమే మోద్దామా? మన భయంతో బ్రతుకుదామా? భయపడకడి అని అనేక సార్లు గ్రంథంలో లిఖించబడి ఉండగా మనం దాన్ని ప్రక్కన పెట్టి నాకు అనుమానము, భయము వచ్చేసిందని బాధపడితే నిజంగా వచ్చేస్తుంది. ఎవరైనా సరే క్రైస్తులు అనబడివారు, ద క్యారెక్టర్స్ రక్షణ పొందాలని చెప్పుకున్న వారు మన సొత్తు కాదు. ఇక మన సొత్తు కాదు, మనం ఆయన సొత్తు. ఆయన విలిపెట్టి కొనుక్కున్నాడు మనల్ని. మన సొత్తు కాదు. మన ఇష్టానుసారంగా మాట్లాడటానికి, మన ఇష్టానుసారంగా చూడటానికి, మన ఇష్టానుసారంగా పనులు చేసుకుంటానికి మన సొత్తు కాదు. ఆయన విలిపెట్టి కొనుక్కున్నాడు మనం. కాబట్టి మనల్ని కాపాడే బాధ్యత ఆయనదే. ఎందుకు ఆయన బాధ్యత? ఆయన పరమ తండ్రి అండి మనకి.
మన తండ్రి ప్రక్కన ఉన్నా లేకపోయినా, చనిపోయినా ఉన్నా, ఆయన మాత్రము ఎల్లప్పుడూ నిన్ను కాపాడటానికి నీ దగ్గరే ఉంటూ ఉంటాడు, మన దగ్గరే ఉంటూ ఉంటాడు. కాబట్టి ఈ కరోనా వైరస్ చాలా భయంకర పరిస్థితుల్లో ఉంది. ఈ రోజునే మనం రిపబ్లిక్ డే చేసుకున్నాం. సో మన దేశానికి స్వాతంత్రం వచ్చిన తర్వాత మరి అంబేద్కర్ గారి ద్వారా మన దేశానికి ఒక చట్టం తయారు చేశారు, కాన్స్టిట్యూషన్ తయారు చేశారు. వారి ద్వారా తయారు చేశారు. అందులో రూల్స్ అండ్ రెగ్యులేషన్స్, హౌ టు రన్ ద అడ్మినిస్ట్రేషన్ త్రూఅవుట్ ఇండియా. ఇట్ మే బి లాజికల్, ఇట్ మే బి సమ్ అదర్ ప్రాబ్లం, వాట్ ఎవర్ ఇట్ మే బి, అన్నిటి కూడా అందులో రాజ్యాంగంలో రాయబడి ఉన్నది. ఈ రోజున 1950 జనవరి 26న అది ఇంప్లిమెంట్ చేయటం ప్రారంభించారు. 1950 నుండి అది రాజ్యాంగము, ప్రభుత్వం ఏ విధంగా చేయాలి, రాజులు లేకపోతే ప్రధానులు, ముఖ్యమంత్రులు ఏ విధంగా ఉండాలి, అన్ని సంబంధించిన వాడు అందరూ రాసి పెట్టారు మన ప్రీతమ నాయకులు అంబేద్కర్ గారు. అయితే దానికి ముందే ప్రపంచానికి ఒక కాన్స్టిట్యూషన్ రాయబడింది. అవి 10 ఆజ్ఞలే కావచ్చు, ఆత్మఫలాలే కావచ్చు, లేకపోతే కొండ మీద ప్రసంగమున ధన్య ప్రసంగాలే కావచ్చు, మరి ఏదైనా కావచ్చు. మానవ మనుగడ కొరకు ఏ విధంగా జీవించాలి అన్నది సృష్టికర్త అయిన దేవుడు ముందుగానే రాసిపెట్టాడు. మన క్రైస్తవ జీవితము పరిపూర్ణముగా ఉండాలంటే మత్తయి సువార్త 5, 6, 7 అధ్యాయాలు యేసుక్రీస్తు ప్రభు కొండ మీద కూర్చుని ప్రసంగించారు. ఆ ప్రసంగ సారాంశాన్ని కనుక మనం గ్రహించిన వారమైతే మనకి ఏముండదో తెలుసా? భయం ఉండదు, కోపం ఉండదు, ద్వేషం ఉండదు, కక్ష ఉండదు. ఆయన మన శరీరాన్ని ఆవరించుకుంటాడు. ఆయనలో ఉన్న గుణగణములన్నీ మనలో వచ్చినప్పుడు మనము కూడా దేవుని కుమారుల వల్ల యాక్ట్ చేసి సైతాను శక్తి ఎదిరించే శక్తి చేత నింపబడతాం కదా. మనం ఎవరన్నా మనల్ని మీరు ఎవరయ్యా అని అంటే, పలానా సార్ వాళ్ళు మా బంధువులు అని చెప్తూ ఉంటాం. అంటే ఆయన పేరు చెప్తే మనకి విడుదల వస్తుంది, ఎవడు కోపడ్డాడు. అట్లాగే మరి మీరు ఎవరయ్యానంటే మన దేవుని బిడ్డలం. దేవుని బిడ్డలకి ఏమన్నా వస్తాయా? వచ్చినా కొంతకాలం ఉంటాయి. వాటి వల్ల భయపడవలసిన పని ఆయనకు తెలుసు, సమస్తం తెలుసు. సో మనము ఈ వ్యాధుల చేత బాధపడుతున్నప్పుడు నీకు చింత లేదా అంటే, ఒరే బాబు, నేను పొందిన దెబ్బల చేత నీకు స్వస్థత ఉంది నాన్న, నాకు చింత లేదంటేవేంటి? నేను చింతించడం, నోటితో చింతించడం కాదు నేను చేసింది, నా శరీరాన్ని నలగొట్టుకున్నాను. శరీరం అంతా కొరడా దెబ్బలతో కొట్టబడింది. ఎందుకో తెలుసా? 53వ అధ్యాయం యెషయా గ్రంథంలో ఆయన పొందిన దెబ్బల చేత మనకి స్వస్థత. మాటలతో కదండి చేసింది. ఆయన కార్చిన రక్తములో పాప క్షమాపణ. ఈ రెండింటిలో దేవుని ప్రియమైన బిడ్డలారా, ఏది మనం కోరుకుంటాం? శరీర స్వస్థత కావాలా, లేకపోతే పాప క్షమాపణ కావాలి? ఆయన మన బోధకుడు అని పిలుస్తున్నామా, లేకపోతే రక్షకుడు అని పిలుస్తున్నామా? యేసు అని పిలుస్తున్నామా, లేకపోతే బోధకుడు అని పిలుస్తున్నామా? సిలువేయబడినప్పుడు ఒక ప్రక్కన యేసు, నీవు నీ రాజ్యంతో నన్ను జ్ఞాపం చేసుకోమన్నాడు. యేసు రక్షకుడా? మై బ్రదర్స్ అండ్ సిస్టర్స్, టునైట్ మనం ఏ విశ్వాసంతో జీవిస్తున్నాం ఈ లోకంలో? మనం భయపడటానికి లోకస్తులము కాదు. ఇందాక చదివించారు మీ పాస్టర్ గారు 1వ అధ్యాయం. ఏంటది? దృష్టిలో ఆలోచన చొప్పున నడవటానికి కాదు, అపహాస్యం కూర్చుని చోటను కూర్చుంటే కాదు కదా.
ఈ విధమైనటువంటి వారముగా జీవించినప్పుడు దైవ వాక్యం ధ్యానిస్తూ ఉన్నప్పుడు మనమంతా నీటి కాలువలో ఎవరిని నాటబడి ఆకుపడతాను కాలం మంది ఫలమిచ్చి చెట్టు వలె ఉంటాం. అంతేకాదు మనం చేయనిదంతయు సఫలమవుతుందండి. మనము కాదు చేసేదండి, ఆయన మనలోండి చేస్తాం. ఆ విధమైన ఆలోచన మనం కలిగి ఉంటున్నామా? ఈ రోజు మనం లేచామంటే ఏమి చేయాలని ఆలోచిస్తున్నాం. దేవుడు మనకు పిరికాత్మని ఇవ్వలేదండి, ధైర్యపరిచాత్మని ఇచ్చినాడు. నిన్ను వల్ల నీ పొరుగు వాడిని ప్రేమించడం అంటే పొరుగువాడు మనవాడికి కావాల్సిన అవసరం లేదు, ఎవడైనా కావచ్చు, వాడు కూడా ఆదాము సంతానమే అన్న ఆలోచనతో మనం జీవించినట్లయితే యేసయ్యను మన బోధకుడు అనము. నీకు చింత లేదా అని అనలేము. ఆయన చింతిస్తున్నాడు, ఆయన కాపాడుతున్నాడు, ఆదరించేవాడు, ధైర్యపరిచేవాడు, మన భారమంతా మోసేవాడు, వ్యాధులను తీసేసేవాడు, మన కోరికను సిద్ధింపజేసి 20 అధ్యాయంలో కీర్తన గ్రంథం మన కోరికలను సిద్ధింపజేసి మన ఆలోచన అంతా సిద్ధపరచును, స్థిరపరుస్తాడు. మన కోరికలను సిద్ధింపజేసి మన ఆలోచన అంతా స్థిరపరుస్తాడు, ఇస్తాడండి. ఇంకొక మాట చెప్పి చూడండి, 6:32 మత్తయి సువార్తలో ఒక మాట చెప్పబడింది. ఏంట మాట? మీరు ముందు నా రాజ్యమును నీతిని వెతకండి. మీరు ముందు నా రాజ్యాన్ని నీతిని వెతకండి, అప్పుడు మీకేమి కావాలో నేను ఇస్తాను కదా. ఆయన రాజ్యాన్ని వెతికామనుకోండి, ఆయన రాజ్యంలోనే మనం ఉన్నామనుకోండి, ఆయన రాజ్యపు నిబంధనలు, కాన్స్టిట్యూషన్ ఆఫ్ ద బైబిల్, ఇఫ్ ఇట్ ఈస్ దేర్ ఇన్ us, is నథింగ్ టు వరీ. మనకి ఏం కావాలో అది చేసేసుకుంటాం, హాయిగా నిద్రపోతూ ఉంటాం. ఎప్పుడు తెల్లారుతుందో తెలియదు. కారణం ఆయన మనలో ఉన్నాడు, మనతోటి ఉన్నాడు. ఇంకొక మాట యేసు ప్రభువు వారే చెప్పారు, యోహాను సువార్త 15:7 ఏమని చెప్పారు ఆయన? చూడండి బాబు, మీరు శిష్యులారా, మీరు నా యందును నా మాటలు మీ యందును నిలిచి ఉండిన ఎడలా కదా. మనమంట ఆయనలో ఉండాలి కదా. ఆయన మాటలు మనలో నిలిచి ఉండిన ఎడలా మీకేది ఇష్టమో అడగండి, మీకేది ఇష్టమో అడగండి, ఐ విల్ గ్రాంట్ యూ ఇమ్మీడియట్ గా. మనం ఆయనలో ఉంటే, ఆయన మాట మనలో ఉంటే మన కోరికలు ఏమైంటో చెప్పండి, ఏమైంటా? ఈరోజు సినిమాకి వెళ్ళొచ్చిన ఆలోచన వస్తుందా ఆయన మనలో ఉంటే? అబద్ధం ఆడొచ్చనే మాట తలంపు వస్తుందా ఆయన మనలో ఉంటే? మోసం చేయొచ్చిన ఆలోచన వస్తుందా ఆయన మనలో ఉంటే? ఆయన మనలో ఉంటే పవిత్రమైన మాటలు, పవిత్రమైన పనులు, పవిత్రమైన చూతులు, సమస్తము పవిత్రము పరిపుత్రం. అంతేకాదు ఆయనతో కూడా లేపబడిన వారమైతే పైన వాటి ఎందుకు అనుభవం మనకు వచ్చేస్తారు. కొలస్సీ 3:1 ప్రకారం పైన వాటిని వెతికి ఆలోచన మనకు వస్తూ ఉంటుంది. కింద వాటి మనకు వెతకవలసింది ఆయనే ఇస్తాడండి. మనకి ఏం కావాలో ఆయనే ఇస్తాడండి. ఆయన ఇచ్చిన కృతజ్ఞత చెప్పుకోవాలంతే. అప్పుడప్పుడు పాట పాడుతాం, నీవు చేసిన ఉపకారములకు నేనేమి చెల్లింతును, ఏడాది దూడలన్నా వేలాది పొట్టేలన్నా. ఆయన చేసిన మేళ్ళు ఒక్కటి కాదండి. ప్రియమైన బిడ్డలారా, ఈ రోజున మనం జీవిస్తున్నామంటే మంచి ఆహారాన్ని బట్టి జీవిస్తున్నామా, మంచి వసతులను బట్టి జీవిస్తున్నామా, లేకపోతే సదుపాయాలను బట్టి జీవిస్తున్నామా, మంచి ఏసీలను బట్టి జీవిస్తున్నామా, లేకపోతే ఏయో మనకున్నాయని జీవిస్తున్నామా? దేవుని ప్రియమైన బిడ్డలారా, ముఖ్యముగా ప్రతి మానవుడు జీవించేది దేవుడు ఒకడు ఉచితముగా ఇచ్చాడు, చాలా ఇచ్చాడు. అందులో ప్రాణవాయువు దేవుడు ఉచితంగా ఇచ్చినాడు కదా. ఒక 70 సంవత్సరాల వయసు ఉన్నటువంటి వ్యక్తికి ఈ గాలి పీల్చుకోవటం కష్టమైతే హాస్పిటల్లో పెడితే సాయంకాలం వరకు ఆక్సిజన్ ఎక్కించి 5,000 రూపాయలు బిల్లు వేశారట.
ఆ బిల్లు చూసుకుని ఆయన ఏడుస్తున్నాడట. డాక్టర్ గారు చూసి, ఏం బాబు నువ్వు చూస్తే జమీందారు గారిలాగా ఉన్నావు, నువ్వు కారు మీద వచ్చావు, మళ్ళీ తీసుకెళ్తాను, నీ పిల్లలు వచ్చారు, 5,000 కట్టలేవు బాబు అని అడిగితే, అది కాదయ్యా డాక్టర్ గారు, అది కాదండి, నాకు 70 సంవత్సరాలు. ఇప్పుడు నేను పుట్టినప్పటి నుంచి కూడా దేవుడు నాకు ఆక్సిజన్ ఉచితంగా ఇచ్చాడు. ఒకవేళ నేను డబ్బులు కట్టాలంటే ప్రపంచంలో ఉన్న $1 కూడా సరిపోదు అని ఏడ్చాడు. మన జీవితాల్లో తింటున్నప్పుడు ఆక్సిజన్ తో బతుకుతాం, నిద్రపోతున్నప్పుడు ఆక్సిజన్ తో బ్రతుకుతాం, పని చేస్తున్నప్పుడు ఆక్సిజన్ తో బ్రతుకుతాం, ఏది చేస్తున్నా కూడా ఆక్సిజన్ లేకుండా బ్రతకలేము. ఆ ఆక్సిజన్ ఇచ్చిన దేవుని యొక్క రక్షణ కార్యం మనం పొందుకున్న వారమైతే ఈ లోకంలో ఆక్సిజన్ తో బ్రతికినంతగా వాళ్ళు బ్రతుకుతాం. తర్వాత రక్షణ నిత్య జీవంలో ప్రవేశిస్తాం. అటువంటి ఆలోచన మనకు కలిగి ఉన్నప్పుడు దేవుని ప్రియమైన బిడ్డలారా, దేనికి భయపడద్దు, దేనికి భయపడద్దు. మన దినాలను లిఖించబడ్డది. నాకు ఒక రోజు నుంచి కొంచెం జలుబు వచ్చినట్టు అనిపిస్తుంది, కానీ లెక్క చేయిందండి. ఎందుకో తెలుసా? నా యేసయ్య నాతో ఉన్నాడు, నా యేసయ్య నాతో ఉన్నాడు. భయపడవలసిన పని లేదు. ఎందుకు భయపడాలి? అందుకని అప్పుడు ఆయన లేచి, 39వ వచనం, అందుకు ఆయన లేచి గాలిని గద్దించి. ఇక్కడ ఆయన ఎంత ప్రేమ చూపెట్టాడంటే, అసలు ఎవరు గద్దించాలి, బుద్ధిహీనులారంటున్నాను ఆయన తెచ్చుకో. కానీ ఈయన గాలిని గద్దించి, గాలి అనేటప్పటికి మా ఊర్లో చిన్నప్పుడు అనేవారు, సార్ ఆమెకి గాలి పట్టిందండి అనేవారు. గాలి పట్టిందంట. గాలి పడతాం అంటే ఏంటి? దెయ్యం పట్టిందంట కదా. దెయ్యం పట్టినప్పుడు గాలి పట్టిందని. సో ఈ గాలి వారి యొక్క విశ్వాసం బట్టి వచ్చిందో, లేకపోతే దేవుని యొక్క కార్యం చూపెట్టడానికి వచ్చిందో, అవన్నీ కరెక్టే కావచ్చు. కానీ ఆయన గద్దించింది ఎవరంటే, గాలిని గద్దించి నిశ్శబ్దమై ఊరుకుండమని సముద్రముతో చెప్పగా. అసలు సముద్రము అలలు ఎందుకు వస్తాయండి? ఎందుకు వస్తాయి? తుఫాను వస్తే, గాలి వస్తే సముద్రం లేస్తుంది. అట్లా ఈ రెండాటికి అవినాభావ సంబంధం ఉంది. ఉట్టినే తుఫాన్లు రావండి, గాలి కొట్టుకుని వచ్చేస్తుంటే గాలికి లేచి వస్తాయి. సో రెండాటికి కూడా బంధం ఉంది. సో ఈయన గాలిని గద్దించి నీటిని కూడా ఏం చేశాడు? ఆయన గద్దించినాడు. ఊరకుండమని, నిశ్శబ్దమై ఊరకుండమని సముద్రంతో చెప్పగా గాలి అణిగి మిక్కిలి నిమ్మలమాయెను. అప్పుడు యేసయ్య అంటున్నాడు వారితోటి 40వ వచనంలో, మీరు ఎందుకు నానా భయపడుతున్నారు? మీరు ఇంకాను నమ్మక లేక ఉన్నారా? మీరు ఇంకా నమ్మకం లేదా? మీరు నాతో వస్తున్నారు, నేను నాతో వస్తున్నప్పుడు నేను చచ్చినోడు లేపుతున్న సంగతి మీరు చూడలేదా? కుష్ఠరోగిని స్వస్థపరచడం మీరు చూడలేదా? ఊచ చేయగల వారికి చేయలేవటం మీరు చూడలేదా? గుడ్డి వారికి కన్నులు ఇవ్వటం మీరు చూడలేదా? 5,000 మందికి 2 రొట్టెలు 5 చేపలతో భోజనం పెట్టినప్పుడు ఆ ఘనమైన కార్యక్రమం మీరు చూడలేదా? ఇదిగో ఆ నీటి మీద నడుస్తున్నప్పుడు మీరు నన్ను చూడలేదా? ఎందుకు మీరు భయపడతారు నన్ను పెట్టుకొని? నేను మీతో ఉండగా మీకు ఎందుకు భయము? ఎందుకు అవిశ్వాసము? ఓకే, క్రైస్తవునికి అవిశ్వాసంగా ఉండటానికి వీలు లేదు, భయపడటానికి అసలే వీలు లేదు. కారణం ఆయన అద్భుతకరుడు, ఆశ్చర్యకరుడు, ఆలోచనకర్త. ఇప్పుడే మీ పాస్టర్ గారు పాట పాడించారు. ఏంటి ఆ పాట? మొట్టమొదటి పాట, యేసే నా పరిహారి, ప్రభు యేసే నా పరిహారి, నా జీవిత కాలమంతా. ఎంతకాలం అండి? ఎంతకాలం? 1 గంట,
2 గంటల, 1 రోజా, 2 రోజులు, 4 రోజులు, జీవిత కాలమంతా, నేను జీవించుతున్న కాలమంతా యేసే నా పరిహారం. దట్స్ ఆల్. హి ఈజ్ మై జడ్జ్, హెల్పర్, డాక్టర్, హెల్పర్, సేవియర్, వాట్ నాట్, ఎవ్రీథింగ్. నా పరిహారం ఆయనే. అంతే. ఏది జరిగినా సరే, ఏది జరిగినా సరే. మనందరికీ తెలుసు దానియేలు, మనందరికీ తెలుసు ఆ ప్రతిమకు నమస్కారం చేయకపోతే వాడిని తీసుకెళ్ళి సింహాల బోర్లు వేసేయాలని రాజుగారి శాసనం ఉంది. అట్టి శాసనం మీద సంతకం పెట్టాడని తెలిసి కూడా ఈ దానియేలు గారు ఇంటికి వెళ్ళిపోయి యెరూషలేము వైపు కిటికీలు తెరిచి రోజుకు 3 సార్లు ప్రార్థన చేసుకుంటూ ఉండేవాడు. భయపడలేదు. నేను చచ్చిపోతాను, సింహాల బోర్లు పడేస్తానని, చంపేస్తాదే, తినేస్తాదని భయపడలేదు ఆయన. ఎందుకో తెలుసా? ఆయన నా పరిహారి, ఆయన నా పరిహారి, ఆయన నా కోట కదా. గడాంధకారపు లోయలో నేను సంచరించినను, ఏ అపాయమునకు నేను భయపడను. కీర్తనకారుడు చెప్పిన మాట మనకు వర్తించదా? మనం వర్తించదా? దేవుని ప్రియమైన బిడ్డలారా, మనం భయపడటానికి, అనుమానం పట్టడానికి పుట్టలేదు. ప్రభునందు విశ్వాసం ఉంచింది దేనికంటే, నా యందు విశ్వాసం ఉంచు నాకంటే గొప్ప కార్యాలు చేస్తారని చెప్పిన మాటలు మనం ఎందుకు స్వతంత్రించుకోలేకపోతాం తెలుసా? అల్ప విశ్వాసం. అల్ప విశ్వాసం. ఒక్క వ్యక్తి గురించి చెప్పి నేను ముగిస్తాను. అల్ప విశ్వాసం అంటున్నాం కాబట్టి. అబ్రహాము ఇట్రా, నీకు ఒక కొడుకుని ఇచ్చాను కదా, 100 సంవత్సరాలు వచ్చిన తర్వాత ఆ అబ్బాయిని తీసుకుని వెళ్ళి ఆ మోరియా పర్వతం మీద నాకు బలి ఇచ్చేయమంటాడు. ఆ మాట ఎవరితోటన్నా వేరే వాళ్ళతో అంటే ఏమంటారు? దేవుణ్ణి ప్రశ్నిస్తారు. ఈ పిల్లగాడి ద్వారా ఇస్రాయేలునంత జనాంగం తయారు చేస్తానని వీడిని తీసుకెళ్లి బలి ఇచ్చేయమంటావు ఏంటి ప్రభు అని పాదాల మీద పడిపోతారు. కానీ ఈయనేంటో తెలుసా? ఎస్, నా కుమారుడి ద్వారా సంతానం జరుగుతుంది. ఇసుక రేణువుల వలె, ఆకాశ నక్షత్రం వలె విస్తరిస్తారు. కాబట్టి ఆ విశ్వాసం నాకుంది. ఆయనే చూసుకుంటాడులే గొర్రె పిల్లని. తీసుకెళ్ళిపోయి కత్తెత్తుతాడు బలి ఇవ్వటానికి. అబ్రహామా, అబ్రహాం. సో మై డియర్ బ్రదర్స్, అటువంటి టెస్ట్ మనకి ఎప్పుడైనా వస్తుందా? అటువంటి భయంకరమైన పరిస్థితి మన విశ్వాసాన్ని కనిపెట్టాలని దేవుడు ఇస్తాడా? ఇవ్వడు మనకి. చిన్న చిన్నవి ఇస్తాడు, మనం భరించగలిగింది ఇస్తాడు. వాటికి మనం భయపడకుండా ముందుకు సాగిపోవాలి. కాబట్టి మన చింత యావత్తు ఆయన మీద వేసి భయపడక ముందుకు సాగిపోయే కృప ఆయనకు అనుగ్రహిస్తే, ఆయన యొక్క శక్తిని మనం తెలుసుకుంటే, వాళ్ళు బోధకుడు అన్నారు కానీ ఈయన యేసయ్య రక్షకుడు అని గుర్తెరిగిన వారైతే ఆ మాట అనేవారు కాదు. హాయిగా వారు కూడా నిద్రపోతుండేవారు. అట్టి కృప, అట్టి ధైర్యము, అట్టి విశ్వాసము ఈ కరోనా దినాల్లో ఉన్న మనకి దేవుడు అనుగ్రహించి ధైర్యంతో జీవించడానికి పరిశుద్ధాత్ముడు మనకు సహాయం చేసి నడిపించిన గాక. ఆమేన్. మే గాడ్